สวัสดีค่ะพี่น้อง มื้อนี้ย่างบ่ทันได้พ้อหยังเลยค่ะพี่น้องเอ้ย ว่าสิพาพี่น้องออกมาหาเก็บผักเก็บหมี่ไปกิน บ่ทันได้พ้อหยังดอกค่ะ พ้อกะท่อที่ให้เบิ่งเนาะพี่น้องเนาะ หมากตำแยฝรั่งพวมขึ้นค่ะ อย่างอื่นยังบ่ทันได้เห็นอิหยังขึ้นดอกค่ะ มีแต่หมากตำแยฝรั่ง นี่หญ้าหางม้าค่ะ พวมขึ้นเป็นตอตุปุติปิอยู่ ปกตินำมื้อนี้ผักกูดขึ้นเต็มเลยค่ะพี่น้อง แต่ว่าบ่ทันได้เห็นดอกค่ะ นำมื้อนี้ก็ได้ ป่าก็สิชื้นๆ แหน่จักหน่อยเนาะพี่น้องเนาะ ซั่นล่ะซั่นน่ะพี่น้อง มื้อนี้ก็ได้ค่ะ เลาะแล้วบ่เห็นมีหยังเนาะพี่น้องเนาะ นี่ก็สิเป็นหมากตำแยฝรั่งเด้อค่ะ หมากตำแยฝรั่งพวมขึ้น นั่นก็แม่น นี่ก็แม่นค่ะ เดี๋ยวไว้มื้อลุนจั่งค่อยมาเก็บไปต้มชาเนาะพี่น้องเนาะ นี่ หมากตำแยฝรั่งนี่ พี่น้อง จูลี่ได้ยินเสียงกบเสียงเขียดฮ้องค่ะ เอ๊ะ เพิ่นไปไต่กบ เพิ่นใส่หยัง เพิ่นใส่หยังดักหึพี่น้อง ดักกบแหม ผู้ใดรู้วิธี เม้นเข้ามาเล่นนำจูลี่แหน่เด้อค่ะเด้อพี่น้องเด้อ เดี๋ยวสิพาไปหาดักกบมื้อนี้ บ่แม่นมื้อนี้ ถ้ามีโอกาสพี่น้อง สรุปแล้วกะบ่พ้อหยังค่ะ มื้อนี้บ่เห็นมีหยังเนาะพี่น้องเนาะ เดี๋ยวจูลี่สิคืนบ้านดอกค่ะ ไว้มื้อลุนจั่งค่อยไปหาเลาะกันใหม่ค่ะพี่น้อง หม่องอื่น ซั่นคลิปนี้สิเอาไว้เท่านี้ เดี๋ยวไว้พ้อกันใหม่คลิปหน้า ขอบคุณทุกเม้นทุกไลค์ทุกซับสไครบ์เด้อค่ะพี่น้อง เดี๋ยวไว้พ้อกันใหม่คลิปหน้า สวัสดีค่ะ บ๊ายบาย ไปพี่น้อง บ่มีหยังค่ะมื้อนี้ เดี๋ยวจั่งค่อยพ้อกันใหม่ค่ะ ไปละค่ะ บ๊ายบาย